హౌస్ కన్స్ట్రక్షన్ డే 18. మనకైతే పొద్దున్నే మాలేషియా మిషన్ అయితే వచ్చిందనమాట. మిషన్ వచ్చిన తర్వాత ఇక కంకర వచ్చింది. కంకర తర్వాత 50 సంచుల సిమెంట్ అయితే వచ్చేసిందనమాట. 50 సంచుల సిమెంటు ప్లస్ మళ్ళీ కొంచెం పైన వచ్చేసిందనమాట లోడు. మొత్తం అన్నీ కంప్లీట్ అయినాయి. కింద పని అయితే స్టార్ట్ చేసారు అనమాట. మొత్తం మిక్స్ చేస్తారు. కంకర ఉష్క అదంతా మాలు కలుపుతారు మొత్తం. మా వాళ్ళు అయితే మీద పూజ చేస్తారు. మా డాడీ ఇంకా మా అక్క మీద పూజ చేస్తారు. పనోళ్ళు మొత్తం 13 మంది పనోళ్ళు వచ్చారు. మొత్తం 13 మంది పనోళ్ళు. వాళ్ళ లెక్క లాస్ట్ చెప్తా నేను. మధ్యాహ్నం అవుతుంది. సగం అయింది, సగం కంప్లీట్ అయింది. 2:33 లోపల మొత్తం ఫినిష్ అయిపోయింది. మరిన్ని అప్డేట్ కోసం నెక్స్ట్ వీడియో.